ఫ్రెండ్స్ అందరూ ఎలా ఉన్నారు? ఈ రోజు మనం మన పెద్దలు చెప్పిన కొన్ని సామెతలు గుర్తు తెచ్చుకుందాం. ఈ వీడియో నచ్చితే ఒక లైక్ చేసి అలాగే మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. అంత్య నిష్ఠురం కన్నా ఆది నిష్ఠురం మేలు. అందితే సిగ, అందకపోతే కాళ్ళు, అమ్మబోతే అడివి, కొనబోతే కొరివి. అయిపోయిన పెళ్లికి మేళాలెందుకు, అయ్యవారిని చెయ్యబోతే కోతి అయింది. అరచేతిలో వైకుంఠం చూపినట్లు, అందునకు అద్దం చూపినట్లు, ఆత్రపు పెళ్లి కొడుకు అత్త మెల్లో తాళి కట్టినట్లు, ఆలికి అన్నం పెట్టి ఊరికి ఉపకారం చేసినట్లు చెప్పాట. పిట్ట కొంచెం కూత ధనం, కాకి పిల్ల కాకికి ముద్దు. గోరంత దీపం కొండంత వెలుగు, దూరపు కొండలు నునుపు. పోరు నష్టం పొత్తు లాభం, పువ్వు పుట్టగానే పరిమళిస్తుంది. మనసుంటే మార్గం ఉంటుంది, కోటి విద్యలు కూటి కొరకే. సంతోషమే సగం బలం, నిదానమే ప్రధానం. చెప్పటం కంటే చేయడం మేలు. నోరు మంచిదైతే ఊరు మంచిదవుతుంది. చిత్తం శివుడి మీద, భక్తి చెప్పుల మీద. చింత చచ్చినా పులుపు చావదు, కూసి గాడిద వచ్చి మేసే గాడిదను చెడగొట్టినట్లు. గోరంత దీపం కొండంత వెలుగు, కుక్క తోక పట్టుకుని గోదారంతా వీదినట్లు. కొండంత తెలివి కంటే గోరంత కలిమి మేలు. కొండను తవ్వి ఎలును పట్టినట్టు, కూటికి పేదైతే గుణానికి పేద. చదివితే ఉన్న మతిపోయినట్టు, అమ్మ కడుపు చూస్తుంది, ఆలి జేబు చూస్తుంది. అమ్మ దీవెన ఆకాశమంతా, దేవుని దీవెన దీపమంతా. అంత్య నిష్ఠూరం కన్నా ఆది నిష్ఠూరం మేలు. అరచేతిలో వైకుంఠం చూపినట్లు, అమ్మబోతే అడవి కొనబోతే కొరివి. అందితే సిగ, అందకపోతే కాళ్ళు. అయిపోయిన పెళ్లికి మేళాలెందుకు, విత్తు మంచిదైతే మొక్క మంచిదవుతుంది. తీగ లాగితే డొంకంతా కదిలినట్లు. కరవమంటే కప్పకి కోపం, విడవమంటే పాముకి కోపం. ఊళ్ళో పెళ్లికి కుక్కల హడావుడి, ఇల్లు అలకగానే పండుగ అవుతుందా, పనిని ప్రారంభించగానే ఫలితం వస్తుందా. గోచికి లేక బాబు ఏడుస్తుంటే కొడుకు వచ్చి సఫారీ సూట్ కావాలన్నాడట. గుర్రం నాడ దొరికిందని గుర్రం కొనమన్నాడట. ఉట్టికి ఎగరలేనమ్మ ఆకాశానికి ఎగురుతుంది అన్నదట. మంచోడు మంచోడు అంటే మంచం ఎక్కి కూర్చున్నాడట. అసలు లేదురా మొగుడా అంటే కోడి కూర ఉండవే పెళ్ళామా అన్నాడట. గాడిదకి ఏం తెలుసు గంధం చెక్కల వాసన. రామేశ్వరం పోయిన శనేశ్వరం వదలనట్లు. మొగుడు కొట్టాడు అని కాదు కాదు, తోడికోడలు నవ్వింది అని ఏడిచిందట వెనుకటికి ఒకటి. అడ్డం ఉండటం కంటే సంక నాకడం మేలు. ఈ రోజు వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీకు ఏమన్నా తెలుగు సామెతలు తెలిసి ఉంటే కింద కామెంట్ చేయండి.